Good morning everyone and welcome back to my channel. আমি রেহানা। সকাল সকাল আজকে আর একটা ব্লগ নিয়া আপনারার মাঝে আইলাম। ভালা আছইন নি আপনারা? আমি আলহামদুলিল্লাহ আল্লাহর রহমতে ভালা আছি। তো এখন সকাল আর কি, ঘুম থাকি উঠছি মাত্র, উঠিয়া দেখউক্কা একটু মানে ফ্রেশ অই গেছি, অবশ্যই ব্রাশ করিয়া নিছি গিয়া। তো একটু বিছানা উছানা অতা গুছাইমু, আপনারার লগে শেয়ার করমু, পরে অবশ্যই কিচেনো যাইমু, ঠিক আছে? তো আপনারার লগে শেয়ার করবার চেষ্টা করমু। তো একটু আমি রুমটা ক্লিন করি, যেহেতু সব কিছু এলোমেলো, ঠিক আছে? তো এখানো ঝাড়ু উড়ু আনিয়া রাখছি, ও দেখউক্কা ঝাড়ুটাও তেমন একটা ঠিক নাই। তো এখন আমি রুমটা একটু ক্লিন করিয়া নেই গিয়া, ঠিক আছে? তো আপনারা ততক্ষণ পর্যন্ত ওয়েটিংও থাকবা, তারপর কিচেনো যাইমু, অবশ্যই শেয়ার করমু। তো আমি মাত্র শুরু করলাম কাজ কাম। তো এভরিওয়ান, আমি তো একদম বিছানাটা ঠিক করি লাইছি, ঠিক আছে নানি? দেখতা পাররা আপনারা, একটু আটাইয়া গুছাইয়া নিছি গিয়া, একটু ঝাড়াঝাড়ি করিয়া আর কি, রেডি করি নিছি গি। এখন আউক্কা কিচেনো যাওয়া যাক, ঠিক আছে? রান্না বাড়া তো করতে অইবো অবশ্যই, রান্না বাড়ার কাজটা একটু শেষ করি, বা যা যা করমু অবশ্যই শেয়ার করমু। Okay, let's go. তো এভরিওয়ান, সব কিছু শেষে আর কি কিচেনো আইলাম। আইয়া এখন একটু চা খাইতাম, কারণ অইলো আমার গলাত প্রচণ্ড বেদনা আর কি, তো বেশি বেদনা একদম, ঝাড়তাম পারলাম না। তো ভাবলাম একটু রং চা আর কি, একটু আদা দিয়া, একটু বিস্কিট ভিজাইয়া খাইমু আর কি, যেহেতু বেশ কিছু খাইতে পারিয়ার না, খুব প্রবলেম করের। অবশ্যই আমি চা খুব কম খাই আর কি, চা খাই না কইলেও সারে। তো এখন আর কি মানে বাধ্যতামূলক খাওয়া লাগের। তো মাঝে মাঝে রং চা একটু আর কি, যে গলা যদি মাঝে মাঝে বেদনা করে তে একটু খাই। তো চা খাওয়া শেষে অইলো গিয়া আমি দুইটা কফল বার করছি, অবশ্যই একটু রান্না করতাম। তো কফল রান্না করমু একটু গরুর মাংস দিয়া। তো কফল রেডি করি রাখছি, গরুর মাংস আর কি, মানে ভিজাইয়া নিছি গি ফ্রিজ থাকি বার করিয়া। আর এখানো অইলো গিয়া কফল একটা ঝুড়ির মাঝে প্লাস্টিকর রাখছি, যেহেতু একটু বানাইয়া নিমু আর কি, কাটাকুটি করমু, তো ক্লিন করমু আর কি। তো আপনারা দেখবা, দেখার শুরুতে আসলেই একটা লাইক দিলাইবা। আর যারা যারা আমার চ্যানেলো আজকে নতুন ভিজিট করছইন, অবশ্যই চ্যানেলটা সাবস্ক্রাইব করিয়া যাইবা। আর যারা যারা সাবস্ক্রাইব করিলাইছইন, সবরে ধন্যবাদ। আর অবশ্যই ভিডিও যদি ভালা লাগে দেখিয়া তে ফ্রেন্ড বন্ধু অকলর লগে, আপনারার ফ্রেন্ড বন্ধু অকলরে আর কি শেয়ার দিবা। আর এখানো আমি একটু পই শাক আর নালি শাক আর কি, তো নালি শাক আর পই শাক আর কি ভাজি করমু, একটু রাখছি আর কি, শাক ভাজি করমু। তো আমার অনেক দিন থাকি ইচ্ছা করের আর কি খাইতাম শাক, তো খুব আমার ভালা লাগে আর কি। তো আমরার খেতর আর কি টাটকা শাক আর কি, তো ভাবলাম একটু আনি তুলিয়া তো ভাজি করমু। তো এখানো অইলো গিয়া আমি রাখছি আর কি একটা ঝুড়ির মাঝে, আর আগুন ক্লিন করমু। আর এখানো তো মাংস ভিজাইয়া নিছি ফ্রিজ থাকি বার করিয়া, গরুর মাংস একটু পেঁপে দিয়া রানমু আর কি, কফল দিয়া। তো কফলও ফাইনালি কাটাকুটি শেষে বেশি না, একটু ধোয়াধুয়ি করিয়ার আর কি। রান্না বাড়ার লাগি, যেহেতু রান্না বাড়ার দরকার, রান্না বাড়া করতে অইবো। তো আমার ভিডিও আপনারার কিলা লাগে কমেন্ট বক্সো জানাইবা, কমেন্ট করিয়া প্লিজ। আর স্কিপ না করিয়া ভিডিও দেখবা, আপনারা অনেকটাই হেল্প কররা, আমি খুব খুশি। আর মাংস একটু ভিজিছে আর কি, আপনারা দেখতা পাররা। এখন আমি অইলো গিয়া একটু কাটাকাটি করিয়া নিমু, মাংস কাটিয়া আর অবশ্যই রান্না করি দিমু। তো এভরিওয়ান, ফাইনালি আমার রান্না বাড়া, এটা তো আর আপনারারে ফুল দেখাইতাম পারছি না, রান্না বাড়া শেষ। তো দেখতা পাররা, তো আপনারা অবশ্যই ভালা থাকবা, আমার রান্না বাড়ার কাজ শেষ। সুস্থ থাকবা, আমার সঙ্গে থাকবা। আল্লাহ হাফিজ।